안녕하세요, 가이드입니다. 오늘은 10월 27일이고 현재 시간은 오후 1시 50분입니다. 전남 곡성에 있는 흑석 저수지를 찾았는데요. 오늘 바람이 많이 부는데 이곳에 베스가 나와줄지 한번 탐색을 해보겠습니다. 현재 바람도 많이 불고 있고 이곳 저수지의 수위가 굉장히 낮은 상태여서 베스들이 반응을 해줄지 잘 모르겠습니다. 현재 포인트를 저수지 상류에 있는 곶뿌리 쪽으로 이동을 했는데요. 연안 쪽에 작은 베스들도 안 보이고 낚시하기 어려운 상태입니다. 오늘이 평일인데도 주변에 낚시하시는 분들이 2명 있는데요. 이곳이 워낙 유명한 포인트다 보니까 베스들의 프레셔도 아마 심할 것 같습니다. 왔어? 아우, 빠졌다. 사이즈는 그렇게 큰 것 같지 않은데 그래도 베스가 반응을 해주긴 하네요. 바람이 상류 쪽으로 모이고 있어서 그 부근을 한번 노리고 있는데요. 작은 베스가 반응을 해줬는데 아쉽게 중간에 빠져버렸습니다. 왔어. 사이즈 좋아요. 또 비슷한 장소에서 이번에 사이즈 좋은 베스가 나오네요. 약간 작은 베스였는데 좋아. 오늘 흑석 저수지 첫 베스가 나왔습니다. 3자 중반에 사이즈 좋은 베스가 나왔습니다. 아까와 비슷한 또 왔어. 스컬링 포인트를 찾았네요. 현재 이곳 흑석 저수지의 바람이 상류 쪽으로 모이고 있는데 이 바람을 따라서 베스들도 상류 쪽으로 올라온 것 같습니다. 사이즈 좋아요. 이번에도 이번엔 4자 정도 되는 베스가 나왔습니다. 오늘 두 번째로 사이즈 좋은 베스가 나왔네요. 베스가 스쿨링 된 건 아닌 것 같습니다. 딱 3마리 물어주더니 또 잠잠해졌네요. 이곳 저수지가 유명한 포인트답게 포인트 전체적으로 길도 잘 나있고 현재 물이 많이 빠져있기 때문에 전체적으로 워킹을 하기도 좋습니다. 주말에는 사람들이 정말 많아서 주말에 이곳에서 낚시하는 건 별로 좋지 않을 것 같습니다. 지금 바닥에 풀들이 있어서 계속 중간중간 걸리고 있네요. 현재 수몰나무 주변을 한번 노려보고 있습니다. 수심은 별로 깊지 왔어. 수심은 별로 깊지 않은데 이번에도 사이즈 좋은 베스가 수몰나무 주변에 뭔가 베스가 있을 것 같았는데 이번에도 3자 정도 되는 베스가 바로 물어줬습니다. 현재 이곳 수심이 한 1, 2m 정도로 그렇게 깊지 않은 곳인데 베스들이 반응을 잘 해주고 있습니다. 현재 시간은 오후 3시고요. 포인트를 아까 낚시했던 반대편 쪽에 태양광이 있는 쪽으로 왔습니다. 오늘 이미 오전에 사람들이 낚시를 많이 하고 가서 그런가 생각보다 베스들의 움직임이 없네요. 왔어. 역시 수몰나무 주변에는 베스가 있었네. 와, 사이즈 좋아요. 사이즈 좋아요. 이번에 4자 초반에 사이즈 좋은 베스가 나왔습니다. 정말 사이즈도 좋고 빵도 좋네요. 현재 시간은 3시 50분이고요 원래 오늘 곡성의 다른 저수지 포인트를 소개해 주려다가 생각보다 베스가 나오지 않아서 이곳 흑석 저수지로 포인트를 이동해서 낚시를 해봤는데요. 2시간 동안 낚시를 했는데 고기가 낱마리로만 나와주고 생각보다 반응이 좋지 않았습니다. 오늘이 수요일인데도 사람이 들어왔다 빠졌다 계속 할 정도로 이곳 포인트가 프레셔가 강한 것 같습니다. 오늘 낚시는 이만 마치겠습니다.
시청해주셔서 감사합니다.